보이시죠? 이게 지금 꽁닭이에요. 보이시죠? 이게 지금 꽁닭입니다. 이쁘죠? 이렇게 발에 이제 종모가 있는 녀석들도 있고 종모가 없는 녀석들도 있어요. 이렇게 보네요. 얘는 세레마 앙컷이고요. 세레마 앙컷. 그리고 이 녀석이 꽁닭. 그 다음에 벼슬도 아주 예뻐요. 주먹 벼슬이거든요. 네, 벼슬도 아주 예쁘죠. 이 녀석들이 꽁닭이에요. 지금 보시면 그제 이제 태어난 녀석들이죠. 엄청 예쁘죠? 색상이 변한답니다. 이렇게 변해요. 검정 톤은 이렇게 변할 거고요. 완전 검정 톤은 이제 검은 톤에 이런 무늬가 들어갈 거고, 이 녀석들도 오늘 아침에 어제가요 태어났는데, 이 녀석은 약간 밤색 톤에 한 녀석이 발에 종모가 있네요. 이 녀석이 발에 종모가 있는 듯해요. 요 녀석입니다. 하여튼 발에 종모가 한 녀석이 있어요. 네, 감사합니다. 또 찍어서 보여드리도록 하겠습니다. 열심히들 놀고 있죠? 아이고, 지금 열심히 놀고 있고, 요 녀석 둘은 지금 불앞에가 있어요. 불앞에. 랄랄라. 많이 컸어요. 보세요. 한 달이 넘어서 지금 많이 컸어요. 세레마도 한 달이 넘었거든요. 많이 컸어요. 아이고, 귀여워라. 귀엽죠? 네. 요 녀석이 암컷일까? 이제 꽁닭은 제가 잘 모르겠어서, 서로 기싸움을 살짝 하다가. 아니, 근데 이 육체끼가 글쎄 이게 팬 방식이에요. 그래갖고 그 꽁지를 조금 잘라 먹었어요. 여기 한 달쯤 있다가 이제 온도를 맞추기 위해서 있었거든요. 꽁지가 살짝 잘렸습니다. 세르마 꽁지. 아무튼 이 녀석도 약간 잘렸어요. 근데 뭐 크게 잘린 건 아니고 자란답니다. 꽁지는 다시 자라요. 엄청 귀엽죠? 모양은 이래도 이렇게 변합니다. 예쁘죠? 네, 감사합니다. 또 찍어서 보여드리도록 하겠습니다. 다 색상이 다 다르게 태어나서 엄청 귀여울 듯해요. 이 녀석들도 엄청 귀여울 듯하고요. 보시면 아이고 귀여워라. 오늘 아침에 태어난 거고요. 이 녀석들도 아이고 6알을 넣었는데 글쎄 6알이 전부 다 파각이 됐어요. 요번에 신기하지 않습니까? 집에서 나와서 그런 것 같아요. 이 녀석 완전히 까매요. 엄청 귀엽네요, 나름. 네, 색이 변하는 과정을 제가 또 찍어서 보여드리겠습니다. 꽁닭이 나온 거에 전부 글쎄요, 부모가 하나라니까요. 신기하지 않습니까? 그 다음에 이렇게 제가 통을 만들어서 요 안에 이제 병아리가 따로따로 처음엔 잘 못 움직이거든요. 그때 이제 여기다 이제 넣어놓곤 하거든요. 넣어놓곤 하고 그 다음에 여기 보시면 여기는 세레말 지금 하나 파각 중이고요. 이 꽁닭들이 태어나면서 이렇게 지저분하게 해놨는데 아무튼 이 꽁닭 하나 파각. 요거는 인천에서 온 관상닭인데요. 골드코칭 반탐. 제가 이제 키워서 보낸 녀석이거든요. 근데 지금 2알을 갖고 오셨는데 하나가 파각 중입니다. 날짜가 있어요. 그래서 제가 며칠 뒤에 알은 좀 늦게 넣었어요. 제가 낳을 때마다 넣어서 이것도 이제 조만간 태어날 듯 하고요. 귀여운 세레마 녀석들도 있죠. 네, 감사합니다. 그리고 이 녀석 깃털 어떻게 됐나요? 깃털이 나고 있죠? 발에? 보세요. 그러니까 암컷이 깃털이 양쪽에 하나씩 있었어요. 그래서 이 녀석도 깃털이 한쪽에 4개씩 있더라고요. 근데 태어날 때마다 이렇게 전부 다르게 태어나서 형질이 다 다른 것 같아요. 그러니까 이 대에서가 아니라 다음 대에서 낳은 꽁닭알을 부화시켜서 짝을 맞추시면 돼요. 그러면 또 한 쌍이 될 수 있어요. 그러니까 다다음 때, 그러니까 이 대를 넘으면 더 좋죠. 두 번째, 세 번째 낳은 알에서 부화를 시키는 게 더 좋죠. 네, 그래서 짝을 맞추시면 또 부화가 잘 될 수 있어서 새로운 개체가 또 태어나겠죠. 네, 저도 그 브리딩이라고 해야 하나요? 그런 걸 한번 지금 해보고 싶긴 한데 세레마하고 꽁닭 작은 녀석하고 해보고 싶긴 한데 가능할까요? 네, 감사합니다. 얘네들은 벼슬이 주먹벼슬 주먹이 아니라 호두간 벼슬이라고 하죠. 호두간 벼슬인데 아주 예뻐요. 벼슬이 특히 예쁘답니다. 나중에 이제 커보시면 아실 텐데 벼슬이 틀려요. 네, 감사합니다. 또 찍어서 보여드리도록 하겠습니다.